হায়, ও শাবান, তোরে আমি কইলাম বুলে আমারে এক ফুটা ঠান্ডা পানি মাথাত দিতে। আনিয়া তুই দিলে পানি দিয়া তেল দিয়া, অখন দিলে আমার মাথাটা গরম করিয়া। কিতা মাতো? আধা ঘন্টা রোজা রাখি আমি টিউবকল যাতাইতে যাতাইতে ঠান্ডা পানি বার করলাম। বার করিয়া তেলে পানিয়ে তোমার মাথাত দিলাম, যাতে মাথাখান একটু ঠান্ডা থাকে। তুমি কইরা দিলাম তোমার মাথা গরম করি আমি। তেল দিলে মাথা গরম অয় না নি? কি জাতর মাথা তো? তুই খালি জামাইর মুখে মুখে তর্ক করস। তুই তো আসল বড় খারাপ, বুঝছস নি? জামাইর মুখে মুখে তর্ক করা কবিরা গুনা, ইখান জানোস না নি? আহা হা হা। তাইন কি জাত হাদিসআলা আইছইন? নিজর নাই কুনু গতি, তাইন করবা গিয়া ইমামতি। রোজা রাখিয়া আমার মাথা খাওয়া ছাড়া আর কুনু কাম আছে নি তোমার? তওবা আস্তাগফিরুল্লাহ। ও কিতা কইলে গো শাবানা? ও রোজাখান রাখিয়া রোজা মাসো টাটকা মিছা মাতখান কিলা মাতলে? এই, তুই ক চাই আমারে, তোর কুন ফাখনা দানো আমি মই দিছলাম, হ্যাঁ? রোজা মাস আইলে তুমি আমার লাগি গজব অই যাও, ইখান তুমি জানো নি? কত আশা করি আল্লার টান, রোজা রমজানর মাস আইলে এবাদতি বন্দেগি করি কাটাইমু। না, তুমি আমারে রোজাখান রাখারও সুযোগ দেও না। ও, হুনো চাই বা, হুনো, ইটা কিতা তোর মাত মাতো? তোর ইবাদত বন্দেগি তুই করতে, আমি তোরে আটকাইতাম কেনে? আর আটকাইলাম কুন সময়? রোজা রাখিয়া আরলে নু তোমার বেদনা বাড়ি যায়। ও আত টিপাইয়া দেও, ও পাও টিপাইয়া দেও, ও মাথা গরম অই গেছে, মাথার মাঝে তেল দেও। সারাটা দিন আমি বান্দির লাখানি তোমার খেদমত করা লাগে। এরে হুনো, জামাইর খেদমত যদি না করো না নি, তে রে দুজখো যাইবায় গি। আল্লায় নি তোমারে ফুলসিরাতর হুলো আটকাইলিবা, হ্যাঁ? একবারে কনফার্ম। আল্লার দোয়াই লাগে তোমার। হাদিসখান বন্ধ করো। মাথাত তেল দিছি, এবলা মাথাখান ঠান্ডা অইবো। একটু বও তুমি, আমি গিয়া ইফতার তৈয়ার করি। আচ্ছা, আচ্ছা, ইতা বাদ দে। এ শাবানা, ইফতারর আর কত সময় বাকি আছে? আমি ঘড়ি লইয়া বই থাকছি নি? কয়টা বাজের তোমারে কইতাম? ইফতারর সময় যখন অইবো, মেসাবে এমনেউ আজান দিবা। এ রে বাবা, তোরে এখান কইলে 14খান আমারে হুনাস। চাইছিলাম আইজকু বাড়ি খানো ইফতার করতাম, করবার আমারে দিলে না। আইজ যদি ইফতার করাও লাগে না নি, তো মসজিদর মেসাবর লগে করবো, তোর লগে নায়, তোর আতর ইফতার খাইতাম না, বান্দি। ও কিতা করলা? হ্যাঁ? কত কষ্ট করলাম তোমার লগে, চিল্লাইলাম বইয়া যাতে আজকের দিনখানো তোমারে ঘরো ইফতারিখান করাইতাম পারি। হাও সুযোগখানও তুমি দিলায় না। গেলায় গি, সুযোগ পাইয়াও তুমি গাঁও চক্কর দেওয়াত, আর কুনতা নায়। যাও, যেটা মনে চায় তুমি ওটাও করো। এই, তুমি কই যাইরায়? হায় রে হায়। রোজা মাইয়া দিন, ঘরো বই থাকলে সময় যায় নি, একটু বারা-বুরা আটি আই, তো একটু সময় যাইবো। যাইবায় পরে, আমার ডিসিশন ফাইনাল অখান হুনিয়া যাও। কিতা decision? Decision final অইলো, ইদর আগে আমার বিয়া। হায় রে কপাল রে, এই গুলাম বাইচ্চা, তোর যে বিয়া বিয়া করে, এখনো তো রুজি রোজগার কুনু আমলাও করস না। বিয়া করিয়া বউ কুনানো আনিয়া তুলতে? বউ, মাশাআল্লাহ, আমরার রাজপ্রাসাদ আছে। আমার আম্মা যেহেতু ইখানো আইয়া উঠতা পারছইন, আমার বউও আইয়া উঠবা। গুলামর বাইচ্চার মাত হুনো, মাত হুনো। এই, আমরার এক জমানা আছিল, চলি গেছে, কিন্তু যুগ পাল্টিছে না নি। তুই কিতা ই ঘরো তুলিয়া পারবে নি তোর বউরে? আমারে যততাউ বুঝাও, অখন আমি আর বুঝতাম নায়। ওবা চাইয়া দেখো, আমার মাথাত চুল নাই, অখন আর কুনু বেটায় আমারে কইন্যা দিবো নি? হায় রে হায়, এই বেটা, ইতা কুনু ব্যাপার নায় বেটাইন্তর লাগি, বুঝছস নি? চুল পড়ে না, তোর যুদি পয়সা থাকে, তে যে চার ফুড়ি দিবো, আগে রুজি কর। রুজি করলে মানষে 80 বছর, 20 বছরর ফুড়িও বিয়া করে। রুজি কর, রুজি কর, রুজি কর, রুজি কর করিয়া আমার বয়স করছো 30, অখন আমি আর রুজি করতাম নায়, আগে বিয়া করতাম। বুঝিলাইছি, বুঝিলাইছি, রুজায় ধরি দিছে। এক কাম কর রে ফুত, ঘরো গিয়া সুন্দর করি একটা ঘুম দেও, আর আমি অখন বারইয়া যাইরাম, আইবার সময় তুমার লাগি ঠান্ডা শরবত লইয়া আইমু। তুমি ইফতার করবায় শরবত দিয়া, করলে তুমার মাথাও ঠান্ডা অইবো, বুঝছো নি? আমারে ঠান্ডা দি আর গরম দি বুঝাইয়া অতদিন রাখছো, অখন আর রাখতায় পারতায় নায়। অখন আমারে এক জিনিস দি ঠান্ডা করতে অইবো, ইখান অইলো বিয়া। এরে, তোর তো বয়স দেখতে তো কম অইছে না, বয়স বাড়ি যায়, বিয়া করিলাও না কেনে? বেকামার দেখি, বেকামার দেখি, তুমারে বিয়া করি আমি কিতা পাইছি? আমারে উদ্ধার করছো না, কুনু কামর না, আলোর না, বিচরু, বুঝছো নি? আর এগুরে জন্ম দিছো, হুদার খানোখা তো আমি খাবাইরাম দুইজনে। আমি কিতা হোটেল খুলিয়া বইছি নি? হে কাম করে না, কাজ করে না, অখন আরো গুরি আনমু, আনিয়া হারাইমু, হারাইয়া তিনজনরে খাবাইমু। আমি ওলা ঠেকছি নি, হে? হুনো বাবা মদরিছ, আমার ডিসিশন কিন্তু ফাইনাল। তুমি যুদি আমারে ইদর আগে বিয়া না করো, তে আমি কিন্তু কুনুবায় বাগিয়া যাইমুগি, বাদে কিন্তু আমারে দুষতায় পারতায় না। না রে পুত, তুমি কই যাইতায়? ওগো, একটু চিন্তা করি দেখো না। হায় রে হায়, চিন্তা, চিন্তা। আচ্ছা, আচ্ছা, ঠিক আছে, একটু চিন্তা করতে দে। এরে হুনো, হুনো, ইটা ইদর আগে অইতো অইতো না, বুঝছো নি? ইনো বউত ব্যাপার স্যাপার আছে। আগে কইনা দেখতে অইবো, এর বাদে বউত মাত কথা আছে, তুকাইতে অইবো। এর আগে, ইদর আগে কিলা অইবো বিয়া? তুকাইতে অইবো, দেখতে অইবো, চিনি পান করতে অইবো, তারিখ অইবো। ইটা বাক্কা লাম্বা ডেট। তুমি মাথা ঠান্ডা করো, এমনেউ বিয়া অইবো। হুনো বাবা, তুমি আমারে যে প্রসেসিং দেখাইরায়, আমি প্রসেসিং বাট্টি করি রাখছি। হ্যাঁ? প্রসেসিং বাট্টি মানে? এই, তুই কিতা কইতে চাইরে? মানে অইলো, আমি কইন্যা রেডি করি রাখছি। হ্যাঁ? কইন্যা রেডি করি রাখছে? এই, কুনানোর কইনা, কার কিতা, কার ফুড়ি, কার ভাতিজি, কার নাতি? আল্লাহ রে বাবা, অততা তুমি জেরা কররায়। কইনা অইলা তুমার আপন বন্ধু কটাই মিয়ার ফুড়ি। কটাই মিয়ার ফুড়ি? এরে, দুন করিও না, সময় কম, যা করবা ঈদর আগে, ঈদর আগে। এ, রাখ রে বা, চিল্লাইস না। ইগুর এমনেউ মাথা গরম, বুঝছস নি? কিতা তনে কিতা কইবো। আচ্ছা যা, আমি দেখরাম, আমি একবার মাতাই, মাতাইয়া দেখি। তুমার সময় কিন্তু কম বাবা, ঈদর আগে। বুঝছো নি? যাও, ঈদর আগে বিয়া করি লাগি উদাই গেছে, বুঝছো নি গো, উদাই গেছে। ওই কাম করো, কাম করো। আরে আমারও করবায়, তা করতাম। এরে ও কটাই ভাই, কটাই ভাই, এ বেটা, এ কটাই। ডাকলাম যেন হুনে দেয়। কিতা অইছে? কিতা অইছে? কি ব্যাগ আনিলিলে কেনে? কেনে, আমার ব্যাগ আমি আনছি। ও মাই, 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 হুনলে নি, হুনলে নি? আমার ব্যাগ আমি আনছি, বুঝলি? ব্যাগ ইগু আমার। আমার ব্যাগ ইটা, খানো খাওয়া দিতা। এ রে, রে, তাতে মারি ফালাই দিব, রোজা মাইয়া দিন অখন। ও হুনো চাই, রোজা মাইয়া দিন অইলে তো কিতা অইলো? আমার ব্যাগ আমি লইয়া যাইরাম, তুই আবার ফতাক টাস কেনে? কটাই ভাই, আমি তুমারে ঠান্ডা মাথায় বুঝাইয়া কইরাম, আমার মনো অয় কিতা জানো, তুমার কুনুখানো ভুল অর। ও হুনো চাই, হুনো চাই, হুনো চাই। এই, আমি আবার কিতা ভুল করলাম? কও চাই হুনি। আরে কটাই ভাই, মনো অয় তুমার কুনুখানো ভুল অর বা। তুমি তুমার বাজারর ব্যাগ থইয়া আমার বাজারর ব্যাগ নিরায় কি? ওই বা কটাইচ্চা, অউ দেখো তুমার ব্যাগ, আর তুমি আমরার ব্যাগ লইয়া যাইরায় গি। ও হুনো, আমি অত পয়সা খরচ করিয়া ব্যাগ ভরছি, অখন তুমরারে কিতা দিলাইতাম নি? আরে ভাই, আমি কিতা কইছি নি তুমার বাজার আমারে দেওয়ার কথা? আমি তুমারে বুঝাইয়া কইয়ার যে তুমি আমার ব্যাগ দেও আর তুমার ব্যাগ তুমি নেও। এরে হুন ফুরুতালি, এমনেউ ইফতারর সময় যার, বুঝছত নি? আমি অতা বাজার লইয়া গেলে রান্দিয়া এরপরে ইফতার তৈয়ার করতাম, বুঝছত নি? খানো খাতুরি বাবার লগে খেচাল করিস। ও চাচা, আমরা কিতা তুমার সময় নষ্ট কররাম নি? না তুমি তুমার সময় নষ্ট কররায়? আমরার ব্যাগটা দিয়া তুমার ব্যাগটা লইয়া তুমি যাও। তুমরার লগে মাতি আমার কুনু লাভ নাই, আমি আবার যাইগি। এ রে, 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 মাথার ক্ষতি, আমার ব্যাগ, আমার ব্যাগ, আমার ব্যাগ। আমার ব্যাগ, আমার ব্যাগ। বাড়ি যাবো। কি আমার ব্যাগ? থামো, থামো। কিতা অইছে তুমরা? এ দুইজনে ব্যাগ লইয়া পথর মাঝখানো টানাটানি করো কেনে? দেখ বেটা শফিকুল, আমি বাজার করছি, বাজার করি আমি বাড়িত যাইরাম। অখন আইয়া হে আমারে পথর মাঝে আটকাইছে। আটকাইয়া কয় আমার বাজারি ব্যাগ বুলে তারে দিলাইতাম। আমার হালা। কিতা বা ফুরুচ্চা? ব্যাপার কিতা? তাইনর বাজারর ব্যাগ তুমারে দিলাইতা কেনে? আরে বাবা, তানর ব্যাগ আমারে দিতা কেনে? আমি কটাই ভাইরে কইছি, তানর গেছে যে ব্যাগ, ইগু আমার ব্যাগ বা, আমার ব্যাগ আমারে দিতা, আর তানর ব্যাগ তাইন নিতা। বাবা শফিকুল ভাই, অউ যেন একটা ব্যাগ দেখরা কটাইচার আতো, ইগু অইলো গি আমরা ফুরুচ্চার, আর ফুরুচ্চার আতো যে ব্যাগ, ইটা অইলো কটাইচার। ও আচ্ছা, বুঝছি, বাজারর ব্যাগ উল্টা পাল্টা অইগেছে, নায় নি? না বা শফিকুল, আমার ব্যাগ আমার আতো, তার ব্যাগ আমার আতো অইতো কেনে? ও আল্লাহ, ইটা তো কি আরো জটিল সমস্যা, ইটা সমাধান করা লাগবো। আচ্ছা কটাইচা, তুমি তুমার বাজারর ব্যাগো কিতা কিতা বাজার করছো, কইতায় পারবায় নি? কইতাম পারতাম না কেনে বা? বুঝছি। ও ফুরুচ্চা, তুমি তুমার বাজারর ব্যাগো কিতা খরচ করলায়, তুমি কইতা পারবায় নি? ওই, ওই, পারমু। ওই, ওই। ও, তাইলে তো আর কুনু সমস্যা নাই। ও কটাইচ্চা, তুমি আগে কও, তুমার বাজারর ব্যাগো কিতা কিতা আছে? হায় রে হায়, আমার ব্যাগো তো বা মাছ, তরকারি আর তুমার চাচির পানগুয়া। আচ্ছা, দেখি চাই, তুমার সবতা ঠিক আছে নি ব্যাগো? সবতা ঠিক আছে নি? ও তো। ই কিতা বা? ইটা কি আলু বা? হায় রে হায়, ভাবলাম কিতা আর পাইলাম কিতা। আরে বাবা, আমি তো অখানউ কইতাম চাইয়ার। আমি আমার সিঁড়ির ঘাটর এক কুনা ভাঙ্গিয়া গেছে গি। অউ কতটুক সিমেন্ট আর কতটুক বালু লইলাম, কই গিয়া ঘাটর কুনাখান জুড়া লাগাই দিলিমু। কই তো রোজার মাস বেকার বন্দ, তার অউ কামটা করিলাই। বেটায় তো আমার কথা হুনতেও চার না। আমার ব্যাগ বুঝি তানর ব্যাগ অইগেছে। আসলে রে বো, আমারে মনো অয় রোজায় ধরিলিছে। আচ্ছা, তে আর অখন যাইগি। চাচা, অখন তো পাইছো, এখন তুমার ব্যাগ তুমি নেও আর আমরার ব্যাগটা দেও। ধরো। আর আমি যাইগি। আচ্ছা যাও, চউখ কান খোলা রাখিয়া চলিও রে বাবা। চলবা না নি? ইলা চললে কুন সময় দেখবায় ঘরর মানুষ লইয়া গেছে গি, তাইন কইতো পারতা নায়। তাইন আমার ব্যাগ লইয়া গিয়া আমার লগে কত বড় মাইর ধরছিল রে বাবা, তুমি না আইলে তো আইজ কিতা তো আল্লায় বাঁচাইছইন রে বাবা, আল্লায় বাঁচাইছইন রে, তাই কি নি? ঠিকই আছে রে বাবা। I, I, চলো, I. আমি আবার যাইতাম। এ বুড়ি, ও বা সাঙ্গ, তুই কই যাস? আম্মা, ও আমার বান্ধবীর লগে দেখা করা যাইরাম। বাক্কা দিন অইছে তাইর লগে আমি এখনো দেখা করা না, যাই তাই ভাই, যাই আম্মা। কিতা মাতের হুনো এবলা কইও। রমজান মাইয়া দিন, তুই ঘরো বইতে, তেলাওয়াত করতে, তুই অখন বান্ধবীর বাড়ি কেনে গো দেখা করাত যাইতে, হ্যাঁ? আম্মা, ফজরর নামাজ বাদে তো কত সময় তেলাওয়াত করছি, এখন যাই না কেনে, ইফতারর আগে আইমু। আমি কিচ্ছু জানি না গো মাই, তুমার বাপ যদি আইয়া দেখইন না নি তুমি ঘরো নাই, তাইন আস্তা বাড়ি ঘর মাথাত লইলিবা চিল্লাইয়া। অয়, অয়, খালি পারবো অত চিল্লা চিল্লি করতা। রোজা রমজানর দিন তো আব্বার মাথা এমনেও সবসময় গরম থাকে, এমনেও তো চিল্লা চিল্লি করইন। আম্মা যাইগি না, কইলাম তো আইমু ইফতারর আগে। সোনা আম্মা নু যাইগি রে গো। ভাইনা আছইন নি ঘরো? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। জি না, তাইন তো ঘরো না। তানর রোজা মাস আইলে আর কুনু কাম থাকে না। তাইন তো সারা গাঁও চক্করো বার অই যায়। যান আম্মা, আমি আইরাম গো। আইরাম আমি। ভাইসাব, কুনু দরকার নি? দরকার থাকলে কউক্কা, আমি তাইনরে আইলে কইমু। না, কুনু দরকার নাই, আইলাম দেখতাম। আর রোজা রমজানের দিন তো, বউত দিন থাকি দেখা অর না। তাইনরে পাইবায় নি, আপনে তাইনরে পাইতা নায়। তাইন সকালে বার অইয়া যাইন, আর অউ ইফতারর আগ কান্তা তাইন। আর নাইলে তো কুনুদিন আইনও না। অয়, অয়। তান তো আবার সমস্যা আছে আর একটা। রোজা আইলেই মাথা গরম অই যায়। অনে কিতা পাগলামি করইন নি আগের লাখান? অখান আর কওয়া লাগে নি। অউ তো সকালবেলা ঘুম তনে উঠিয়া 1 ঘন্টা বইয়া চিল্লাইয়া গেছে। অয়, কইও চিল্লাইতা না, তান তো অনে একটু বয়স অই গেছে, একটু বুঝাইয়া রাখিও, না চিল্লানির লাগি। আপনে যে কিতা কইন ভাইসাব, তাইন যদি আমার কথা হুনতা, বউত আগে হুনলাম। আগে হুনাইতাম পারছি না, এখনো পারতাম না। আচ্ছা, আমরা ইনো বইয়া গপ করতাম নি ভাইসাব, ঘরো আইউক্কা, বইয়া মাতমু। না গো বইন, ঘরো যাইতাম নায়, আমি এমনে বারাই না। অউ আজকু বারাইছলাম, অউ দেখিয়া যাইতাম নে। আচ্ছা, আইলে কইও আমি আইছলাম করি। জি আচ্ছা। আচ্ছা, তে যাইগি। তে ইফতার কইরা যাইবা না, আইলে? যাইগি। তাইন আমার কথা হুনরা মানুষ, আমার কথা হুনরা। আমার কথা যদি হুনতা, তে ই সংসার বউত আগেউ আরো ভালা আছিল। ফুড়ি দেখলায় নি, এক ফাঁকেদি বারাইয়া যে গেলো। ফুড়ি আজকে আউক্কা করি। আস্তাটা রাইত ফোনে মাতলাম, যে মিষ্টি মিষ্টি মাতলো, বুঝা গেল ঘুম তনে উঠিউ আইবো। 2টা ঘন্টা ধরি অপেক্ষা করাম, তাইর খবরও নাই। দেরি অই গেল। আমার মায় এনে মনে, মারে তো শয়তানও কওয়া যাইত না। আটকাইয়া আমারে দেরি করাই দিছে। হে, আইরা আমার বিশ্বপ্রেমিকা। আও, আইও, welcome. Sorry, sorry. না, না, বেশি সময় লেট অইছে না, মাত্র 2 ঘন্টা ধরি অপেক্ষা কররা। আল্লাহ, আমার যে পানি তৃষ্ণা ধরছে, আমার জান ছাড়া এখন পানি নেই। তে খাইলাও, ভাঙ্গিলাও রোজা। আচ্ছা, আমি সরি রে গো, তুমারে ওয়েট করাইছি, এর লাগি নি তুমি রাগ কররায়। না, না, আইজকে কে আটকাইছইন তুমারে? বাপে না মায়? জানো তো, রোজার দিন ঘর তনে বারনি যায় না, আম্মায় আটকাই দিছে। আমি আছি আমার হরি বেটিরে লইয়া এক বিপদো। আমার বউয়ে আমার লগে দেখা করতো, তানর ইনো সমস্যাটা কিতা? অউ আদিল কিলা রোজা একটা রাখছে। বউ? আইছইন আমার বউ। আগে বিয়া করো, বাদে বউ ডাকিও। কতদিন থাকি কইরাম যে আমারে বিয়া করো, বিয়া করো, বিয়ার মাত ফাটাও আমার বাড়িত। ইতাও তো করো না। আর যে লম্বা লম্বা মাত মাতইন, কুন্তা অইলে আইন আমার মা বাপর কাছে, আমার মা বাপে রোজা রাখিয়ারলে বুঝি আল্লাহ উঠি যায়। আর নিজর মা বাপ কিতা? তুমার মা বাপে যে রোজা রাখিয়ারলে কিতা করইন না করইন, ইতা কিতা গাঁওর মানষে জানইন না নি? আর আমি জানি না নি? মাই গো মাই, অইছো তো দেখলাম একবারে 2 নম্বর কটাই। বেটায় অলা আটে আর রাস্তা বকা, যেতা মনে চায় অতা বকে। আর তুমি অলা আমার কান্দাত আইয়া এখন বকাবকি আরম্ভ করিচ্ছো। খবরদার কইলাম, আমার বাপ লইয়া আর একটাও মাত মাতবায় না। যে বাপ তুমার 2 দিন বাদে হউর অইবা, অউ বাপরে লইয়া তুমি অতা মাতরায় নি, হে? আমার বাপর লাখান বাপ কিতা ই গাঁওর মাঝে একটা খুজিয়া পাইবায় নি? বেশি কিচ্ছু করা লাগতো না, নিজর ঘরর বায় চাইয়া দেখো। নিজর বাপর লগে যুদি আমার বাপর তুলনা করো, তে বুঝবায় তুমার বাপ বালা না আমার বাপ বালা। অইবো কিলা, ই মাটি দি তো আল্লায় আর কেউরে বানাইতা নায়, অনলি এক পিছু কটাই মিয়া। এই বালক, তুমার সমস্যাটা কিতা? রোজা মাইয়া দিনো কত কষ্ট করি আইছি, মা বাপরে মিছা মাতে তুমার লগে দেখা করতাম, আইও মেজাজটা গরম করিয়া দিলে। সমস্যা অইবো না নি? 2টা ঘন্টা ধরি অনো অপেক্ষা কররাম, প্রেমিকা লাগি 2 ঘন্টা বড়ি বাবা, যে পাইছো নে কইতা পারবা কি সমস্যা? তো কিতা অইছে চান্দু? 2 ঘন্টা ওয়েট করছো, রোজা মাইয়া দিন, তুমার সমস্যা? আস্তাগফিরুল্লাহ, রোজা রাখছি আমি। তো কিতা অইছে? রোজা রাখিয়া দেখা করা যায়, আর ধরা যায়। ওই, ধরতায় পারবায়, ধরার ব্যবস্থা কররাম। আব্বারে মূল ঘটনা কই দিছি। অখন আব্বায় নানি খুব শীঘ্রই প্রস্তাব লইয়া তুমাতান বাড়িত যাইবা। হ্যাঁ? সত্যি নি? তে যেটা করার তাড়াতাড়ি করো। জানো তো, আমার ঘরো নানি ডেইলি বিয়ার মাত অয়। এর মাঝে যে সুন্দর আমি, সুন্দর অইয়া বুঝছো নি বিপদো পড়ছি। মানষে দেখিয়াও খালি বিয়ার মাত ফাটায়। অইছে, নিজর ঢুল আর নিজে পিটানি লাগতো না। এখন আমি যা কই, অখান মনোযোগ দি হুনো। ও হুনো চাই, তুমি কইতায় তো, আমি হুনতাম করি তো অখানো আইছি। আর আইয়াও তুমি উল্টা পাল্টা মাতি আমার রাগ তুলি রাখছো। আচ্ছা, রাগ করিও না। হুনো, আমি আব্বারে বাধ্য করছি বিয়ার প্রস্তাব লইয়া তুমাতান বাড়ি যাইতা। হুনো তে, ইবার ঈদর আনন্দর লগে আমরা দুইটা আনন্দ করি। কিলা? হে, ঈদর আগে বিয়া, মানে ঈদর সময় দুইটা আনন্দ অইবো আমরার। ও, তে তো বালা, ঠিক আছে। পালন করমু। এর লাগি তো তোমার একটু বেশি ভালা ইয়া আল্লাহ, রোজা রাখছি, রোজা রাখছি, বুঝো না কেন? রোজা সব ভাঙ্গি আনলে। আচ্ছা, হুনো না। এরে, তুমি নানি ইফতারর সময় নানি লুকাইয়া আমারে অউ বাজার তনে জিলাপি আনিয়া দিও। আচ্ছা, আগ্রহ আমি দিয়া যাইমু। খালি দেখিও আম্মা আমরার সামনে পড়ইন না। ও সাবেক পুরানা গুন্ডা বন্ধু কটাই মিয়া ঘরো নি? ও বন্ধু। এ। আল্লাহ, বারো, বারোইয়া দেখো। বন্ধু মদরিছ, অতদিন বাদে কিতা মনো করি, কুনু দরকার নি? না, দরকার তেমন কুন্তা নাই। আইছি তুমারে দেখাত। আগে কও, তুমি বালা আছো নি? আমি আল্লার 11 মাস বালা থাকি, আর অউ রোজা মাসটা আইয়া হারলে নানি, একটু শরীরটা কিতা লাগি যে খারাপ করে, আমি নিজেও বুঝি না। কিতা বন্ধু মদরিছ, তুমি দেখি মাতো আমার লগে, আর চউখ ফালাও দেখি আমার ঘরেদি। কিতা বিষয় আমারে একটু খুলিয়া কও চাই। না, ঘটনা কুন্তা নাই। আগে অখান কও, অলা আমারে লইয়া উবাইয়া মাতবায়, না চেয়ার বেরেঞ্চি কুন্তা দিবায় বইতাম? ওই, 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 বও, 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 বও। ও শাবানা। জি। শাবানা, ও ভাই, আও, জলদি আও, দেখো কে আইছে। ফট করি আও, আমার বন্ধু। আসসালামু আলাইকুম ভাই সাব, ভালা আছইন নি? ওয়ালাইকুম সালাম, আলহামদুলিল্লাহ, আল্লায় রাখছইন ভালা। রোজা মাস আইলে মাথা একটু গরম অই যায় আমার। বউগা, বও, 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 তুমি বও। এরে, তুমার যেলা মাথা গরম অয়, অলা আমারও অই যায়। বাক্কা কতদিন বাদে আপনে আমরার বাড়ি আইলা, কিতা মনে করি? না, আইলাম কই তুমার তানে দেখাত, বউত দিনর মাঝে দেখছি না, আর লগে একটা সুপ্রস্তাব লইয়া আইছি। অখন যুদি অনুমতি দেও, তে আমি প্রস্তাবটা দিতাম, আর না দিলে গাট্টি গুল করি যাইতাম গিয়া। আমি জানতাম আমার বন্ধু মদরিছ মতলব ছাড়া ইকানো আইতো নায়, বুঝছো নি? আচ্ছা, আইছো যখন, তে কও চাই তুমার মতলবর প্রস্তাবটা কিতা? বন্ধু, তুমি বুড়া অই গেছো, অইলে কুচা মারার অভ্যাসটা তুমার গেল না। ভাই সাব, অত ঘুরাইয়া ফেছাইয়া না মাতিয়া, আগে কউক্কা, কিতার সুপ্রস্তাব লইয়া আইছো? আসলে ভাবি, আইছলাম একটা বিয়ার প্রস্তাব লই। অউ বুড়া বয়সো কিতা বন্ধু তুমি বিয়া করতায় নি? আচ্ছা, তুমার মতো অসল মালর গেছে কার ফুড়ি বিয়া দিবো কও চাই? যাও বন্ধু, তুমি সব সময় দুই লাইন বেশি বুঝো, আর অউ দুই লাইন বেশি বুঝার কারণে আমি তুমারে মন থাকিন দেখতাম পারি না। হাছানি, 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 এরে হুনো, তুমিও মনো কররায় নি আমি তুমারে দেখতাম পারি? জি না, আমিও কিন্তু তুমারে মন থাকি দেখতাম পারি না। অউ কইলাম আসল কথা। অউ দেখো চাইন, মাতের মাঝখানো মাত বন্ধ করি লাগাই দিলা আন্তাজি এক মাত। ও ভাই সাব, কার লগে কার বিয়ার প্রস্তাব লইয়া আইলা, অখান তো একটু খুলিয়া কও চাইন। আসলে ভাবি কইতাম চাইরাম, আপনার ফুড়ি আর আমার ফুয়ার বিয়ার কথা, বুঝছো নি বন্ধু? সবতার বাদে অইলো গিয়া আমরার বন্ধুত্ব তো বউত দিনর, অউ বন্ধুত্বরে আর একটু শক্ত করার লাগি তুমার ফুড়িরে যুদি আমার ফুয়ার বউ করি আইনই, আর আমার ফুয়ারে যুদি তুমি দামান বানাইলাও, তে তো জিনিসটা বন্ধুত্বটা আরো শক্ত অইবো না নি? বাহ, ইটা তো উত্তম প্রস্তাব। কিন্তু বন্ধু, এখন তো রোজা মাস, রোজা মাসে আবার বিয়া শাদি অইবো কিলা? আরে বন্ধু, অখন যে বিয়া অইতে অইবো এমন কুনু কথা আছে নি? দরকার লাগে আমরা ইদর 2-3 দিন বাদে বিয়া শাদি গাইমু। এর আগে আমরা মাত কথা আটাইয়া রাখি দেই না কেনে? ইদর 2-3 দিন বাদে ইদর আনন্দ মিলাইয়া আর বিয়ার আনন্দ মিলাইয়া দুইও আনন্দ একলগে করলাম। আলহামদুলিল্লাহ, আমি রাজি। তুমি কিতা কও, শাবানা? আমি আর কিতা কইতাম, তুমি যেলা ভালা মনো করো, অলাউ করো। হ্যাঁ। আলহামদুলিল্লাহ, আমার তো জানে কর খুশিতে অখন একটু নাচ দিলাইতাম। অখন নাচার দরকার নাই। এক কাম করি, আগে যাই, গিয়া ফুয়ারে খুশি সংবাদটা দেই বন্ধু, বুঝছো? ও মদরিছ, মদরিছ, ইফতার করিয়া যাও। হায় রে হায়, অত খুশি অওয়ার তো কুনু দরকার নাই। এক কাম করো, আমরা ইফতার রেডি করো, ইফতার রেডি করো। আচ্ছা, তো তুমি বও, আমি যাই। বইতাম না, আমি হাত মুখ ধুই নেই। চলো, সময় অই যার। ই কুন ঝামেলাত আইয়া পড়লাম বেটা আমি? আগে আমরা কততা করতাম, কুনু ঝামেলা অইতো না। আর এখন মাই তো মাই আয়া দায়া ডাকাত। এখন যদি দেখবে হঠাৎ করি আমি নাই, আর নাই গিয়া দেখবে বাড়িত তোর চাচি নাই, তোর চাচিরে নিয়া কুন প্রধান মুরব্বি আইছইন তান ঘরো, কইবে তানর। এই জামানার মাঝে পড়ছি যে এই যে উল্টা পাল্টা একটা কাম চলে, ইটা বানিয়া নেওয়া যায়। না, না, ইলা আর সম্ভব না। ও গুরুতালি, দুইজনে কিতা মাতি মাতি যাইরায়? আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আর মাতমু কিতা মতল্লি সাব, কউক্কা চাই দেখি। বিপদ যেমন লগ ছাড়ের। কিতা বা, রোজা ধরিলিছে নি? না রোজা মাস আইলে ঝামেলা বাড়ি যায়? না, না, মতল্লি সাব, আপনার মাতে আমি মাইন্ড করছি। এরে, আমারে রোজায় ধরতো কেনে, আর আমি আদিল কিলা রোজা রাখরাম নি? আমি রোজা রাখরাম হুরু মানতো নে। বিশ্বাস না অইলে জিগাউক্কা, নায় নি রে আমিনুল? ও কিতা তে? বুকা মানষর লাখান প্রশ্ন করো কেনে? তুমি যে সময় ছোট আছলায়, এ সময় আমার জন্ম অইছিল নি? আচ্ছা, বাদ দেও। কিতা মাতি মাতি আইলায় হুনলাম। না মতল্লি সাব, কিতা মাতমু, দুঃখে মাতরাম, জ্বালা যন্ত্রণা মাতরাম, আপনে কউক্কা চাই দেখি। অউ যে একটা রোজার মাস, ইটা অইছে সিয়াম সাধনার মাস, ইটা একটা পবিত্র মাস। আর এই পবিত্র মাসো যদি কেউ অপবিত্র কাম করে, তে মিজাজটা কিতা অয় আপনে কউক্কা চাই দেখি। ও ফুরুত আলী, ইখান তো বুঝলাম। আসল কথা কও, তুমার পবিত্রতারে অপবিত্র করলো কে? ও মতল্লি চাচা, আপনে জানইন না নি, আমরার ফুরুত চাচা ঘুরাইয়া ফেঁচাইয়া না মাতছাড়া সুজা সাজা মাততা পারইন না। এরে, এরে, এই সিয়াম সাধনার মাসো নায় নি, আমার মুখে দি অপবিত্র কুন্তা আনাইস না রে, নাইলে এবারে একটা মারি এবারে মার্ডার করিয়া বলে জেলো যাইমু, বুঝছস তুই? গুনার খাতাত আমার নামটা তুলাইস না। শয়তান ফুয়া কেনর। ও ভাইসাব, ঘটনা অইছে, আমি রোজার মাসো রোজা রাখিয়া কষ্ট করি গেছি বাজারো, গিয়া কই তুরা বাজার হাট করমু, বাজারো গিয়া খালি ব্যাগটা ভরছি, এরপরে পিছ ঘুরিয়াও দেখি আমার ব্যাগটা নাই, ব্যাগটা উধাও অইগেছে। ব্যাগ উধাও অইগেছে? ও, ব্যাগ গেল কই? ব্যাগের কিতা আত্মাও আছে নি? আট্টা যাইতো কি? অউ তো গেলা আপনে লাইনো। ব্যাগ আটিয়া যাইবো কিলা? আপনে তো আমার কথা বিশ্বাস করতা না, আমি জানি। ও বিশ্বাস করে না, আমিনুলরে জিকাও। এ আমিনুল, কিতা অইছে কও চাই ভাইসাবর গেছে? তুমার মুখখান বন্ধ করো। ও চাচা, ব্যাগ আইট্টা গেছে না, ব্যাগ চুরে নিছে। কিতা কস? চুরি গেছে কি? না, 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 না। ই কথা তো বিশ্বাস অয় না। আমরার বাজারো চুরি অইবো কিলা বেটা? আরে মতল্লি সাব, আপনে যে কিতা মাতইন? চুর কিতা বারা গাঁওর নি? চুর তো আমরার ঘরর, ঘরর চুর। ঘরর চুর? এই, আমরার গাঁওর চুরটা কে? নামটা কও চাই। হায় রে হায়, কিলা যে কইতাম। কটাই মিয়া, কটাই। এই, তুই কস না কেনে? হকলতা আমারে দিয়া কওয়াইতে। তুমার মুখ বন্ধ করবায় নি, আমি কওয়ার সুযোগটা দেও। ও চাচা, আসল ঘটনা অইলো গিয়া, অউ আমরার কটাই চাচা আছইন না নি? তাইন বাজারো গেছইন, বাজার করিয়া তাইনর ছোট ব্যাগ আমরার ব্যাগর কান্দাত থইয়া, আমরার বড় ব্যাগ লইয়া রওনা দিলাইছইন। এ, ও কিতা কস বে? বাদে কিতা অইলো কও চাই? বাদে আবার কিতা অইতো? আমরা যে সময় ব্যাগ তুকাইয়া পাইয়ার না, হঠাৎ করি রাস্তা বায় গেছে নজর, দেখি কটাই মিয়া নু টই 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 করি আটি আটি বাড়ি বায় যারগি। নায় নি রে আমিনু? ওই, ওই। আমরা দৌড়িয়া অনো ফুরুত গেছি জন্য। গিয়া কইলাম, "ও কটাই ভাই, ই ব্যাগ আমার বা, আমার ব্যাগ আমারে ফিরত দেও।" বেটায় তো দিতেও রাজি অর না, রাজি অর নি রে, অর না। আল্লার তরফ তনে নানি, গইবি কই থাকি আবার শফিকুল আইছে। আইয়া নানি, ছলে বলে কলে কৌশলে বাদে নু ব্যাগ উদ্ধার করিয়া দিল। না রে বা ফুরুত আলী, আমার মনো অয় তোর কুনানো ভুল অর। কটাই মিয়া তো ইলা লোক নায়। না রে বা ভাইসাব, আমার ভুল অইতো কেনে? বিশ্বাস করইন না তে, কার সাক্ষী আমার আমিনুল, আর সাক্ষী কে জানো নি? ও মনাইর ফুয়া, মনাইর ফুয়া শফিকুল। কিতা মাতস না কেনে? অয়, অয়। এই হুনো, একটা কথা হুনো। কটাই মিয়া সম্মানী মানুষ। কুনু জাগাত ভুল অইতো পারে। আচ্ছা হুনো, তুমরা ইতা গিয়া বাড়িত মাতিও না। আর কেউর লগে ইতা মাতিও না, বুঝছো নি? না, আমি মাততাম কেনে বা ভাইসাব, আমি তো কুনু জাগাত কইলাম না ভুল অইতো পারে, ইটা ভুল। ও, ভুল অইবো না নি? তে তো নিলে হুরুটা নিতো বা, ইগুর কান্দাত তো ছোট ব্যাগ আছিল। হুরু ব্যাগ না নিয়া আমার বড়টা তার বেটা চোখ লাগি গেছে। আয় রে ভাই, আয় মাতিস না। ভালা লাগি মাতলা, আমার ভুল অইছে, হকল ভুল আমার। হায় রে হায়, কুন বালা দেখলাম দুইটা, ঘড়ির কাটা যেমন কি শীত, রোজা মাইয়া দিন যাইতো করি কন্যা, ও আবার দুইটা রইছে। হায় রে, এই দিন কিলা যাইতো। আহ, রই। দেখো চাই, ইলা কাম যদি অয়, তে গাঁও গেরামো চলতায় কিলা, থাকতায় কিলা? মুরব্বি বেটা, মুরব্বি বেটা যাইগি চুরি করা। এই, শফিকুল, শফিকুল, bye, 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 bye. কিতা রোজা ধরি দিছে নি? বখার বখার করস কিতা একলা একলা? না, বা চাচা, রোজায় ধরছে না। রোজায় যদি ধরে না, তে ই একলা একলা বগার বগার করি কই যাস? না বা চাচা, ও গেছলাম বাজারো, অখন যাইমু বাড়িত। আর গাঁও গেরামো তো চাচা লেবাসধারী চুর বাড়ি গেছে। কে চুর আর কে পীর, বুঝাও যায় না। ইখান অবশ্য খারাপ কইছো না, লেবাসধারী চুর অখন বাড়ি গেছইন, বুঝছো নি? কে চুর আর কে পীর, চিনা বড় দায়। স্যুট টাই কুট লাগাইয়া কলম দি কুচা মারিয়াও কুটি টেকা চুরি করি লিতো পারে। আবার ছেঁচড়া চুরে হিংকু দিয়াও চুরি করে। আউগুও চুর, হাউগুও চুর। কিন্তু দুইওটার চুরর ধরন আলাদা। ঠিকউ কইছইন চাচা। অউ যে দুইটা চুরর উদাহরণ আপনে দিলা, এরারে তো দেখলে চিনা যায়। কিন্তু আমি যে চুরর কথা কইরাম, লেবাসধারী চুর, এরারে তো দেখলে চিনা যায় না। আচ্ছা, ই ঘুরাইয়া ফেছাইয়া না মাতিয়া, শর্টকাটে কও, আমরার গাঁওত কিতা ঘটনা ঘটছে, অখান কও, কে কার কিতা চুরি করছে। আর কিতা কইতাম চাচা, অউ যে আমরার কটাই চাচা আছইন না নি, তানরে দেখতে কাপড়ে চুপড়ে কত ভালা মানুষ লাগে। তাইন কিতা করছইন, বাজারো গিয়া তান বাজারর ছোট ব্যাগ থইয়া ফুরুত চাচার বড় ব্যাগ লইয়া আইছইন, ওটা একটা কাম করলা নি তাইন? ই কিতা কস বেটা? হে? ই তো দেখরাম কটাই মিয়ার আতা লাবড়ির অভ্যাস আছে। হায় রে হায়, আমি তো হারছিলাম সাংঘাতিক এক বড় ভুল করিয়া। তুই তো রে বাবা আমারে বাঁচাইলিছস। বাঁচাইলিছস, পুরা মতে বাঁচাইলিছস, নাইলে হারছিলাম আমার নিজর ডাকাতি নিজে করিয়া। ও কিতা কও চাচা? তুমার আবার বেটায় কিতা ডাকাতি করলা? বেটা নু বা তুমার বন্ধু মানুষ। আরে বাবা, আমার ডাকাতি উকাতি করছে না, আমার ডাকাতি করার ই সাহস নাই তার, কারণ হে জানে বালা করি আমি প্রাক্তন আনসার কমান্ডার মদরিছ আলী, আমার ইখানো হে কিলা ডাকাতি করিলিবো। ঘটনা অইছে হে আমার বন্ধু ঠিক আছে, অউ বন্ধুত্বরে আরো শক্তভাবে বন্ধুত্ব করার লাগি অউ মাত্র নু আমি তার ফুড়িরে আমার ফুয়ার লাগি ঠিক করিয়া থই আইছি। ভালা অইছে চাচা, অউ তো ঠিক আছে, আপনার সম্মান বাড়লো, সবে অখন কইবো আপনে চুরর বিয়াই। হ্যাঁ, কিতা কইলে? আমি চুরর বিয়াই? আমার কিতা ফুয়া বিয়া করাইলিছি নি? আমি তো ডিসিশন লইছলাম দিতাম, অখন ই ঘটনা যখন ঘটি গেছে, আর আমার ফুয়ারে বিয়া করাইতাম না, তুই আমারে চুরর বিয়াই কইলে কেনে? কইলে কেনে? গুলাম বাইচ্চাই, গুলাম বাইচ্চাই তো লাগি রাস্তাঘাটে আটা যায় না। আমি বালা কথা কইলাম, বেটা তো আমার ইলা কুদাইলো। দুইজন এক তালত, ঠিক আছে? একজনরে তো আতে নাতে ধরছি, তানরেও ধরবো, ঠিক আছে? কিতা বা? কুনতা মাতো না দেখি? কিতা মাততাম? হুনো, তুমারেও কইরাম, কান খুলিয়া হুনো। ই বিয়া অইতো না, ইনো সমস্যা আছে। হ্যাঁ? বিয়া আমি করতাম, তুমার সমস্যা অইতো কেনে? অয়, অয়, বিয়া করতো ফুয়ায়, তুমার সমস্যা অইতো কেনে? মাথাত কিচ্ছু নাই, কুন্তা নাই, মগজ বুলতে কুন্তা নাই, একটা গাধা। তুমি এক গাধা, জন্ম দিছো আরক গাধা। আমি দুই গাধা লইয়া সংসারটা কররাম, এরলাগি বুঝাইতাম পারি না। খালি প্রশ্ন একটা করি আনলে তারার পাল্টা প্রশ্নর যন্ত্রণায় আমি অতিষ্ঠ। আরে বাবা, তুমার সমস্যা কিতা অখান তো কইতায়। আছে, আমার সমস্যা আছে। আমি কুনু চুরর গুষ্টি লগে, চুরর লগে কুনু ধরনর সম্পর্ক করতাম চাইরাম না। কারণ আমি সাবেক আনসার কমান্ডার মদরিছ আলী, আমার একটা ইজ্জত আছে। পাকিস্তান পিরিয়ডো আইয়ুব খানর টেক্কা খান আমার ডরে বাংকারো হামাইছইন গিয়া, বুঝছো নি? এরলাগি আমার ইজ্জতটা কুনু চুরর লগে খেশি করিয়া নষ্ট করতে চাইরাম না। বাবাজি, রোজার দিন, ফাড়া কম মারো, ইনো আমরা এক ফ্যামিলির মানুষ। চুরর পরিবার? চুর কারে কইরায়? তুমার হুদ্দর হবু বিয়াই, আমার বন্ধু কটাই মিয়া, বাজারর ব্যাগ চুর। খবরদার, আমার হউর সম্পর্কে বাজে মন্তব্য করিও না, আর নাইলে আমি তুমার বিরুদ্ধে মানহানির মামলা দিমু। হউ দেখো, মাইর থাকিন মাসির দরদ বেশি। এই, তোর হউর অইলো কুনদিন? কুনদিন বে হউর অইলো? এখনো তো আগামাথা কুন্তাও ঠিক করছি না। অখনো দেখি হউরর গান গাইরে। বাপ রে, বেটা তো কম নায়, বড়া বান্ধিলিছে নায় নি? আব্বা, আমি বুঝিলাইছি। আমারে ঘরো রাখি রাখি তুমি বিষ করবায়, অইলে বিয়া করাইতায় না। হায় রে হায়, আমি কিতা তোরে কইলাম নি বিষ বানাইতাম? আমি কইছি নি তারে বিষ বানাইতাম? আরে, প্রত্যেক মা বাপর দায়িত্ব অইলো তার সন্তান বিয়ার উপযুক্ত অইয়া আরলে ইতারে বিয়া শাদি দেওয়া, ইগু অইলো ফরজে কেফায়া, বুঝছো নি? বাবায় কথা দিলাম, অউ রমজান মাসো তুমারে বাবায় কটাই মিয়ার ফুড়ির চাইতে সুন্দর ফুড়ি আনিয়া দিমু, কুরবানির ইদর বাদেউ তুমারে কুরবানি দিলাইমু। বাবা, এরে, খানোখা ইতা বগলামি আমার লগে করিও না। আমার এক কথা, আমি বিয়া করলে কটাই মিয়ার ফুড়ি বুসরারেউ করমু। আমার বিয়া কুরবানির ইদর বাদে নায়, রোজার ইদর আগেউ অইতই। হাছানি, তে যা, যা, তোর কুন বাপরে লইয়া গিয়া কটাইর ফুড়ি বিয়া করতে করিলা, আমার বাড়িত কিন্তু তোর জাগা নাই। যা, যা, তোর কুন মার হাই আছে, হগুরে লইয়া গিয়া। ওগো, তুমি মাথা একটু ঠান্ডা করো। তুমার বন্ধু কটাই মিয়া, তাইন তো খুব বালা মানুষ। তাইন আবার কিতা চুরি করলা? ইখান তো আমিও জানতাম, হে খুব বালা মানুষ, কটাই মিয়া, বুঝছো নি? কিন্তু হে লেবাসধারী বালা মানুষ। ষড়যন্ত্র, সব ষড়যন্ত্র, গভীর ষড়যন্ত্র আমার হউরর বিরুদ্ধে। মারিয়া একবার তক্তা বানাই। কিতা কই হুন, খালি হউর হউর মারাইছে, এখনো হউর অইছে না। ঘটনা অইছে বাপে যেতা করি বালা লাগে করা, বুঝছো নি? ঘটনা অইছে কিতা আজকে জানো? আজকে বাজারো ফুরুত আলী, হে সপ্তাহ 15 দিনর বাজার একলগে করে, তার গাইট একটু বড় থাকে। হে বাজার করিয়া বাজারর ব্যাগটা থইছে বড় গাইট। কটাই মিয়ায় কিতা করছইন? তাইন তো 3 পাওয়ার 1 পাওয়ার আধা কেজি, অগুইন লইছইন ছোটো মোটো। লইয়া কৌশলে ছলে বলে কৌশলে অউ ব্যাগটা ফুরুতর কান্দাত থইয়া আর তার বড় বাজারি ব্যাগটা লইয়া আতে নাতে ধরি নিছে। এর বাদে আমরা গাঁওর শফিকুলে হে অউ জিনিসটার সমাধান করিয়া আইছে। আমার বাদে ফটো পাইছে আমার। পাইয়া হে যদি বিষয়টা আমারে ক্লিয়ার করি না কয়, তাইলে তো হারছিলাম ডাকাতি করিয়া, মানষে কইলো যে চুরর বিয়াই, চুরর লগে খেশি করিয়া। এরলাগি আমি কইরাম, মনোযোগ দিয়া হুনো, কটাই মিয়ার ফুড়ির চাইতে বালা কইনা আনিয়া দিমু, তুমি সবর করো। আল্লাহ, যে রইদ উঠছে। অইছে রে পুত, মন খারাপ করিস না, তোর বাপ আজকে আউক্কা বাড়ি। হ্যাঁ, না, বাড়িতে গিয়া কিতা? যা করার তো তাইনও করছে। কিতা অইছে? ই দুইজনর মন খারাপ কিতা লাগি? মন খারাপ অইতো না, রমজান আলীয়ে কইছইন আর বিয়া করতা না। হ্যাঁ? রমজান আলীয়ে কইছে বিয়া করতে না? হে করতে না কিতা? তার বাপে করা লাগবো। রমজান আলীয়ে চাইরা বিয়া করতা, কিন্তু রমজান আলীর আব্বায় চাইরা না ই বিয়াটা অউক। তানর আব্বায় চাইরা না কুনু চুরর ফুরিরে ঘরো ফুয়ার বউ বানাইয়া নিতা। কিতা, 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 কিতা? হ্যাঁ? চুরর ফুরি কইছে? আমি কিতা চুর নি? আমি কিতা কইতাম? মদরিছ চাচার এক কথা, ই বিয়া অইতো না মানে অইতো না। তার কথার লগর কথা নি। আইজকে বা তার একদিন নাইলে তার বাপর একদিন। আল্লার দোয়াই লাগে তুমার, তুমি বাড়ি থাকি বারইও না। আমার ফুরিরে না নিলে কিতা তারা আমার ফুরির বিয়া অইতো নায় নি? মাশাআল্লাহ, দেখতে শুনতে আমার ফুরি কত সুন্দর। দরকার লাগলে তার থাকি ভালা এক ঘরো আমার ফুরিরে সম্বন্ধ করো। আমি কিচ্ছু জানি না, আমি খালি একটাউ জানি যে তুমাতানর লাগি যুদি আমার কিচ্ছু অয়, যুদি বিয়া না অয়, তে আমি কিন্তু কেউরে ছাড় দিতাম না। ও মা, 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 ই তো দেখিয়ার মা থাকি মাসির দরদ বেশি। এই বেটি, তোরে খাওয়াইয়া ফিন্দাইয়া আমি বড় করলাম, অখন দেখি তুই তারার টান টানোস। টানতাম না তে কিতা করতাম আব্বা? কতদিন তুমারে না করছি যে বাড়ির বাইরে বারইও না, একটা কথা হুনো নি? না, তুমি না হুনিয়া বাইরে গিয়া আকাম কুকাম করিয়াও আর মানষর কাছে মুখ দেখাইতাম পারি না। মান সম্মান বলতে কিচ্ছু আছে নি আর? চুপ কর, চুপ কর, হারামজাদার ফুড়ি। এই বাপর মুখে মুখে তর্ক করে, ওই যে তো মালাখান একটা বেয়াদব। ফুরির লগে তো পারতায় নায়, দেখো না কেনে কুনুবায়দি আমার লগে নি লাগে যায়। তুমরার লগে লাগিয়া লাভ নাই, আগে গিয়া মদরিছরে ধরমু, ধরিয়া তার লগে ফাইনাল বুঝাপড়া করিয়া তো বাদে ইফতার করমু, ঘুরি যাবো। হারামজাদা। তুমি তাই নানি, দুইটা মানুষ ইলা এক লাখ। আব্বার তো সবসময় মাথা গরম থাকে বুঝলাম, কিন্তু তুমার, তুমি তো ঠিক থাকতায় পারো। একটা তো মানুষ ঠিক না, তুমার তো আমার লাগি অত বড় ঘটনা ঘটছে। হ্যাঁ? যেমন বাপ তেমন ফুড়ি, ফুড়ি একবারে বাপর লাখান। হ্যাঁ? এই মদরিছ, এই অনো খাড়া, এই মদরিছ, অনো খাড়া, অনো খাড়া, অনো খাড়া। কিতা, কিতা কটাই মিয়া, আমার রাস্তা আটকাইলায় কিতা লাগি? আটকাইতাম না তো কিতা করতাম? তুই হেদিন আমার বাড়িত যাচিয়া গেলে, গিয়া কইলে তোর ফুয়ায় আমার ফুড়ি বিয়া করতো। আমি প্রস্তাবো রাজি অইলাম। অখন কি কারণে তুই না করি দিলে, অখানর উত্তর দিয়া তো যাইবে, নাইলে এক ফাড়া দিবার পারতাম না। আমি কুনু চুরর ফুড়িরে আমার ফুয়ার বউ করি আনতাম না, কারণ আমি সাবেক কমান্ডার মদরিছ আলী, তাইন কুনু চুরর ফুড়িরে তান ফুয়ার বউ করতা না। আনসার কমান্ডার আর তো দূরর কথা, তোর যে যোগ্যতা, বাজারর চকিদারর আর যোগ্যতা নাই তুমার। হুন কটাই মিয়া, তুই আমার পার্সোনাল চরিত্র লইয়া মাতার চেষ্টা করিস না। ও সোনা মাই গো, তুই যে আমার চরিত্রর উপরে কলঙ্ক দিলে, আমারে যে চুরির অপবাদ দিলে, ইখানর কিতা অইতো? আমি তো চুররে চুর ডাকছি, তে ইনো কেনে অপবাদ দিতাম? আচ্ছা, আচ্ছা, বুঝলাম আমি চুর। আচ্ছা, এখন ক চাইন, আমি কার পকেটো গিয়া চুরি করছি আর কার ঘরর হিং খুঁজছি? প্রমাণ নি, প্রমাণ। ইদিন কুনু বাজারো ফুরুতালির বাজারর বড় ব্যাগ লইয়া দৌড় মারি দিলে, ইখানো সাক্ষী আছে আমিনুল আর শফিকুল। ধুর বেটা এবড়া, ইখান আসলে ভুলে ভুলে অই গেছে রে ফুন, মাথায় কাম করছে না, রোজার দিন। অখন আর রোজার দুয়াই দিয়া পার পাইতায় না, বুঝছো নি? একটা গাঁওর মানষে জানিলিছইন, তুমি আস্তা একটা চুর। এরে হুন, তুই আমারে চুর কইবে না, না করলাম। তে চুররে চুর কইতাম না, তে কিতা পীর কইতাম নি? আর চুররে চুর কইলে কিতা করবে? দেখি, তুই তোর বাপর ঘর আর খালি চুর কো। চুর, চুর, এই, চুর। এই, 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 মদরিছ, বারবার চুর কইলে কোন দিব? এই, চুর। এই, মদরিছ। এই, এই, চুর। এই, এই, গো ভাই, গো। ই শরম কি আমি কার গেছে কইতাম? বিচার করতাম বাইচ্চাইন্তের, বিচার করতাম হুরুতাইন্তের। অখন বিচার করার লাগে মুরব্বি অকলতে। এরে হুনো, আমি যাচ্ছি। আমার কুনু দোষ নাই। দোষ অইলো মদরিছ আলীর। ইনো আমার দোষ কই? ও মতল্লি সাব, চুররে কিতা আমি চুর কইতাম পারি না নি? ও আমজাদ মিয়া, অউ দেখো, আরবার সুযোগে আমারে চুর করো। এরে, হেদিন এক ভুল অই গেছিল, বুঝছো নি? অউ ভুলরে তারা আমারে চুর বানাইলা। আমি সবটা বুঝছি। দোষ ইনো তুমরা কেউর নায়, দোষ অইলো ফুরুতালির আর শফিকুলের। আমি বুঝলাম না মতল্লি সাব, তারা তারা বাড়াবাড়ি করলা, ইনো মাঝে আপনে আমারে ফেসাইরা কেনে? হাছা তো, ও মতল্লি চাচা, আমি আবার কিতা করলাম? আমি বিষয়টা হুনিয়া হিদিনই তুমরারে না করছি, ই ব্যাপারটা লইয়া আর মাতামাতি করতায় না। তুমরা মাতামাতি কইরা এই যে গাঁওত একটা অত বড় বেজার লাগাইলায়, ইটা কে শেষ করতো? আসলে মতল্লি সাব, আমার একটু ভুল অই গেছে। রোজার মাস আইয়া হারলে যে কটাই ভাইর মাথা গরম অই যায়, ইখান আমার মনো আছিল না। তাইন আমার ব্যাগ নিছলা গি, আর আমি অউ অগুরে একটু বেড়াছেড়া লাগাইয়া কিতা তনে কিতা করছি, ইলা যে অত বড় ঘটনা ঘটি যিবো, ইখান আমি কল্পনাও করছি না। হ্যাঁ? এর মানে কিতা কইতে চাইরে রে ফুরুতালি? তার মানে কটাই মিয়া তোর ব্যাগ চুরি করছইন না? না রে বা মদরিছ ভাই, তাইন চুরি করতা কেনে বা? তাইন গাঁওর সম্মানী মানুষ, অউ ব্যাগর পাশাপাশি ব্যাগ রাখছিলা আর কি, অদল বদল অইগেছে, আর কুন্তা নায়। তার মানে তাইন চুর নায়? আমি কত বড় একটা ভুল করছি, হ্যাঁ? এ শফিকুল, এই, তুই নু কইলে লেবাসধারী চুর, কইয়া কত বড় তিল দে তাল করিয়া কইলে, তুই অউ আমারে কিতা কইলে? এর লাগি তো রে মদরিছ ভাই, তোরে আমি অন্তর থাকি বালা পাই না। আমি অউ সামনাসামনি দেখাই বালা পাই, অইলে অন্তর দিয়া বালা পাই না তুমারে, বুঝছো নি? কেনে জানো নি? তুই দুই কলম বেশি বুঝস। ঠিক কইছস বন্ধু, আমি দুই কলম বেশি বুঝিলাই। তবে আইজ থাকি ও তোর মাথা মাথা ফাটার মাঝে হাত দিলে কিতা লাগি? মাথাতে কসম খাইলাম নানি, আর জীবনে দুই কলম আমি বুঝতাম না, বুঝছস তুই? আমারে আল্লাহর ওয়াস্তে মাফ করি দিস। তুইও আমারে আল্লাহর ওয়াস্তে মাফ করি দিস। তোর মাথা তো বাড়ি মারিচ্ছি। বুঝলাম না, তুমি তো দুইজন মিলি গেলায়, আমার বিয়ার কিতা অইবো তে? অয়, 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 এরে, ও বন্ধু, তে আমার ফুয়ার আর তুমার ফুড়ির বিয়ার দাওয়াত খান্তা তুমি সবরে দিলাও। এই, এরে হুনউক্কা, ইদর সময় তো সবে বন্ধ পাইবায় নানি। অউ বন্ধর সময় ইদর বাদর দিনউ আমার ফুড়ি আর মদরিছর ফুয়ার বিয়া, আপনারা থাকতা।